হে বন্ধু অকল আগন্তুক দুর্গা পূজা আহি আছে আমি বজা আইগা না ভিড় আর বেশি নাই আর মাত্র দুদিন মান বাকি আছে আর এটা মেলা মাটিত আপনার দোকান বনা ব্যস্ত হয় আমার মিনটো সমজরা আর রহমানী স্টোরি প্রায় চিনি পায় এটা মিনটে বাই বাকি আছে আর এজন সেলম্যান কবিতাতে আর দোকানত যিজন অনার দোকান অনার এজন বহি আছে আমিনটো কিবা ক'বা নেকি দুৰ্গা পূজা বিষয়ে আৰু দুৰ্গা পূজা কিবা আৰু বাকী কিবা কল আছে নেকি ঠিক আছে তো বন্ধুসকল আপোনালোকে শুনা পালে যে এবাৰ আমাৰ মিনটো যিটো ৰহমানীশ্বৰ ৰহমানীশ্বৰ সব অনলাইন পে হ'ব আৰু আপোনালোকে যিমান পাৰে আহিব আৰু কিবা অফাৰ থাকিব নেকি रुको जरा सबर करो बोला धक्का बुक्की नहीं करने का आराम से लेने का हाँ ठीक है सर तो बंदोगर अपना क्या ही बो रोमन स्टोले अपना क्या ऑफर पावो मजा आया और मैं ये जो मजा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ